హలో ఫ్రెండ్స్, అట్లా వైద్దంపా అని చెప్పి మనం వచ్చాము. హైదరాబాద్ ఎగ్జాటిక్ పెట్స్ హైదరాబాద్లో ఉంది ఇది. సో ఇందులో అన్ని రకాల పర్షియన్ క్యాట్స్ అవైలబుల్ ఉన్నాయి అండ్ చాలా రకాల బర్డ్స్ ఉన్నాయి. సో చూద్దాం, లెట్స్ ఎక్స్ప్లోర్ మోర్. సో మొత్తం వీడియో చూడండి. క్యాట్ ఫుడ్ ఉంది, ఫిష్ ఫుడ్ ఉంది, బర్డ్ ఫుడ్ ఉంది, హ్యామ్స్టర్ ఫుడ్ ఉంది, టర్టిల్ ఫుడ్ ఉంది. అన్ని రకాల పెట్ ఫుడ్స్ ఉన్నాయి వీళ్ళ దగ్గర. అండ్ ఆల్సో డాగ్ లీషెస్, క్యాట్ లీషెస్, డాగ్ మజిల్స్ అండ్ ఫిషెస్ కూడా అవైలబుల్ ఉన్నాయి. సమ్టైమ్స్ ఇఫ్ పాసిబుల్ కిడ్స్ని తీసుకొస్తే వాళ్ళు అవన్నీ చూస్తారు. లైక్ క్యాట్స్ని చూసినా, లైక్ బర్డ్స్ని చూసినా, దే విల్ గెట్ టు నో మోర్ అబౌట్ హౌ బర్డ్స్ ఆర్ అండ్ వాట్ కైండ్ ఆఫ్ బర్డ్స్ అవైలబుల్ అండ్ ఆల్. సో ఒకసారి ఎక్స్ప్లోర్ చేయండి. సో చాలా రకాల క్యాట్ ఫుడ్స్, బర్డ్ ఫుడ్స్ అండ్ ఆల్సో డాగ్ షాంపూస్, డైలీ యూజ్ యాక్సెసరీస్ అండ్ ట్రీట్స్ కూడా ఉన్నాయి. So give a try. Thank you.